ดีครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องเนาะ สำหรับงวดวันที่ 5 มีนาคมเนาะ สำหรับน้อยรอบปกติเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับรอบปกติเนาะพี่น้อง ให้เด่น 4 กับ 8 เนาะพี่น้องเนาะ ให้เด่น 4 กับ 8 บาดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ข้างบนออก 997 ข้างล่างออก 18 81 หรือ 18 นี่แหละเนาะพี่น้อง ข้างล่างออก 18 เนาะพี่น้องเนาะ 81 หรือ 18 นี่แหละ สำหรับตัวเด่นก็ถือว่ามาเนาะพี่น้องเนาะ มาที่ 8 นี่ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ มีแต่ 80 82 86 แล้วก็ 88 เนาะ บ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ สำหรับน้อยรอบปกติเนาะ เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ สำหรับรอบปกติก็เข้าแต่ตัวเด่นเด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่องวดวันที่ 6 เนาะพี่น้อง บาดนี้สำหรับแนวทางหวยฮานอยเฮาเนาะ รอบปกติเนาะพี่น้อง ไปตามกันต่อเลยพี่น้อง ส่วน FC คนใดที่รอ VIP มื้อนี้บ่มีเด้อพี่น้องเนาะ เพราะว่าเมื่อคืนนี่ปากกาบ่าวภูมิเบิดเนาะ บ่าวภูมิเลยบ่ได้ลง VIP ให้ ต้องขอโทษขออภัย FC หลายๆ เนาะพี่น้องเนาะ ปากกาบ่าวภูมิเบิดเมื่อคืน บ่าวภูมิหากะซื้อปากกามามื้อนี้เนาะพี่น้อง ก็เลยบ่มี VIP เนาะพี่น้องเนาะ ต้องขอโทษขออภัย FC เด้อพี่น้องเด้อ ที่รอ VIP บ่าวภูมิเนาะ บ่าวภูมิบ่ได้ลงให้ เพราะว่าบ่มีปากกาเขียนเนาะพี่น้อง หมึกเบิดพี่น้อง เว้าง่ายภาษาหมึกบ้านเฮา ฮู้จักบ่หมึกพี่น้อง หวย เขียนช้าๆ มันนี่สิงามแน่เนาะพี่น้อง ช้าก็งามได้ส่ำนี้แหละพี่น้องเอ้ย น้อยรอบปกติเด้อพี่น้องเด้อนี่ บ่าวภูมิก็บ่ได้ได้หยังดอกจาก YouTube เนาะพี่น้องเนาะ บ่าวภูมิก็เฮ็ดเพื่อความสุขเนาะพี่น้องเนาะ เฮ็ดแล้วมันมีความสุขเนาะ บ่าวภูมิก็เลยเฮ็ดไปล่ะพี่น้อง ถามว่าได้เงินบ่ มันก็บ่ได้ดอกพี่น้องเอ้ย ก็เฮ็ดไปจั่งซั้นล่ะพี่น้อง บ่าวภูมิก็บ่ได้มีรายได้หยังดอกพี่น้อง แต่ว่าก็เฮ็ดไปเนาะพี่น้องเนาะ เพราะว่ามันเคยเฮ็ดเด้พี่น้อง มันก็มีความสุขของเฮาเนาะ เลิกงานมาสิเมื่อยปานใด บ่าวภูมิก็ต้องมาลงคลิปให้ FC คือเก่าเนาะพี่น้องเนาะ เอามาเบิ่งนำกันเนาะ สำหรับตัวเด่นมื้ออื่น สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เด่นไปที่ 6 เด่น 6 กับ 8 เนาะ นี่สำหรับรอบปกติมื้ออื่นเนาะ ให้เด่น 6 กับ 8 เด้อพี่น้องเด้อ นี่บ่าวภูมิให้เด่น 6 กับ 8 เด้อพี่น้องเด้อ ในรอบปกติมื้ออื่นเนาะ นี่สำหรับแนวทางฮานอยเนาะ เด่น 6 กับ 8 เนาะพี่น้องเนาะ ไปอุดกับข้าวมาพี่น้อง ไปอุ่นต้มจืดมาเนาะ เขาเอาต้มจืดมาให้เนาะ บ่าวภูมิก็เลยไปอุ่นเนาะพี่น้องเนาะ ก็จับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ สำหรับชุดสามตัวเนาะพี่น้องเนาะ 468 เนาะพี่น้อง เอาตัวเด่นนี่แหละเป็นชุดสามตัวครับพี่น้อง มาจับคู่นำบ่าวภูมิเด้อพี่น้อง บาดนี้ 64 63 แม่ บ่าวภูมิเขียนข้ามไปจั่งใดวะ 69 83 84 85 89 นี่เด้อพี่น้อง สำหรับแนวทางหวยฮานอยปกติมื้ออื่นเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 6 เนาะ ลางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ นี่ เอ้า 89 บ่าวภูมิก็ใส่ 86 พี่น้อง แม่ไปใส่ 86 เฉยเลยพี่น้องเอ้ย 89 เนาะพี่น้องเนาะ นี่เด้อพี่น้อง สำหรับแนวทางฮานอยเนาะ รอบปกติมื้ออื่นเนาะพี่น้องเนาะ งวดวันที่ 6 เนาะ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ นี่ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ นี่ บ่าวภูมิก็ให้เป็นเพียงแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับพี่น้อง